నెల్లూరు జిల్లాలో తెల్లవారుజామున ఘోర రోడ్డు ప్రమాదం చోటు చేసుకుంది. చెన్నై నుంచి విజయవాడ వైపు బొగ్గులోడ్తో వెళ్తున్న ఓ భారీ లారీ అదుపు తప్పి హైవేపై డివైడర్ను ఢీకొట్టింది. ఈ ప్రమాదం నెల్లూరు భగత్ సింగ్ కాలనీ సమీపంలోని జాతీయ రహదారిపై ఆదివారం ఉదయం సుమారు 5 గంటల సమయంలో జరిగింది. ప్రమాదం తీవ్రత ఎంత ఎక్కువగా ఉందంటే లారీ ముందు భాగం పూర్తిగా నుజ్జు అయిపోయింది. ఢీకొట్టిన వేగానికి ఇంజిన్ భాగం ధ్వంసమై రోడ్డుపై చెల్లాచెదురైంది. భారీ శబ్దంతో స్థానికులు ఒక్కసారిగా భయాందోళనకు గురయ్యారు. నెల్లూరు పోర్ట్ నుంచి వస్తున్నాను సార్. అక్కడ నుంచి ఇక్కడ నుంచి ట్రాక్టర్ పోతున్నది. ట్రాక్టర్ని తప్పించిపోయి సిమెంట్ దిమ్మ కొట్టేసింది. లేదు సార్, లేదు. ఆ దిమ్మ కనపడలేదు సార్. అది ఇప్పుడు ఎంతసేపు ఉన్నాగానే నేను ట్రాక్టర్ని తప్పించే ఉద్దేశంలోనే ఉన్నాను అనమాట. ఇప్పుడు ట్రాక్టర్ కొట్టినామంటే మనిషి అవుట్ అవుతాడు. అది కాక ట్రాక్టర్కి ఇది అవుతుంది. ఇది తప్పు అవుతుంది కదా, సైడ్ వెళ్ళిపోతుంది. ఏం కాదా, ఈ పక్క రోడ్ల నుంచి ఆ పక్క రోడ్లోకి పోతుంది అంతే కదా అనే రకంలో అయిపోయింది. సమాచారం అందుకున్న నేషనల్ హైవే పోలీసులు వెంటనే సంఘటన స్థలానికి చేరుకుని పరిస్థితిని పరిశీలించారు. ప్రమాదానికి డ్రైవర్ నిద్రమత్తే కారణమా లేక అతి వేగమా అన్న కోణంలో పోలీసులు దర్యాప్తు చేపట్టారు. ప్రమాదం కారణంగా కొంతసేపు హైవేపై ట్రాఫిక్ కు అంతరాయం ఏర్పడింది. అనంతరం క్రేన్ సహాయంతో ధ్వంసమైన లారీని తొలగించి రాకపోకలను పునరుద్ధరించారు. ఈ ఘటనపై పూర్తి వివరాలు ఇంకా తెలియాల్సి ఉంది. ఎనలేని అనుబంధం. ఎన్ఎల్ హాస్పిటల్స్, ఆపోజిట్ వాటర్ ట్యాంక్, మాగుంట లేఅవుట్, నియర్ అన్నమయ్య సర్కిల్, నెల్లూరు.